मेहंदी लगाऊं जुल्फों को काला काला करूं मेहंदी लगाने की মেহেন্দি লাগা গান কয় না এই যে রাসায়নিক টিভিতে দেখায় কি সুন্দর हाँ मेहंदी ভিডিও लगाई ডান্স গান আমার লাগ কোটে তা হয় এত গান পাই না সবার पाए ना कोई बात नहीं নতুন কালা হচ্ছে তোমার বিয়ে বাড়ি যাবেন আনন্দ করবেন মেহেন্দি লাগার গান ছবি করবেন দেওয়ার জন্য শ্বশুর বই যাবে যাই যাও তোমরা আমার সাথে हो गया देखो कपड़े का ऊपर नहीं पहना ভিডিও বলে मेहंदी लगा আমাদের যাবে कपड़े के ऊपर नहीं पहना এদিকে ওদি দেখে আরো মেহেন্দি লাগে সময় আরো टाइट হচ্ছে না ফিটিং করা খাবে ইয়ে হয় সবখানে ফিটিং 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 কোটা বল লাগে কোটে নাই ভরে চুলিতে বচ্ছে তোমার নেও टेंशन टेंशन काहे लेने का জলন নাচছে टेंशन देने का टेंशन लेने का नहीं मेहंदी लगाऊं रे जुल्फों को काला करूं रे मेहंदी लगाऊं रे একটু সময় जुल्फों को काला करूं रे काय नखरा है भाई रे मेहंदी बालों ने काला करो धोला करो এসে বাজার থেকে এলে 20 টাকা করে নিছে না বাজার আল্লাহ मेहंदी लगाऊं रे काला करूं रे मेहंदी लगाऊं रे काला करो পাঁচপাকা হচ্ছে जुल्फों কানে বড় अभी रखो बंद कर दो।